सो हे गाइस वेलकम बैक टू माय चैनल गेमिंग विद रवि फ्रेंड्स कोसमें चाला मंची वीडियो तस्कोचा सो वीडियो चाला अंटे चाला इंट्रेस्टिंग फ्रेंड्स सो वीडियो ने स्किप एंड वरकु चूडंडी अंड फ्रेंड्स मैं लास्ट वीडियो 500 डायमंड्स गिव अवे पेटा कदा सो आ गिव अवे विनर वे स्क्रीन में चूसको सो इतने अन्ट मैं लास्ट वीडियो 500 डायमंड्स गिव अवे विनर अंड फ्रेंड्स वीडियो 500 डायमंड्स गिव अवे सो गिव अवे में पार्टिसिपेट सो रेगुलर मैं वीडियो चूसे वाले काबी सो एवरते कच्चारो सो वाली सो फ्रेंड्स चाहिए चला सिंपल सो कच्चे सो फस्ट मैं चाने सब्सक्राइब चुस्को सो मैं सब्सक्राइब तरह पक्ने का बेल आइकॉन वस्ते सो दाने आल पैन टैप वीडियो ने लाइक सो मेरे वीडियो लाइक लाइक एनवी यूआईडी रेट कमेंट सेक्शन में कामेंटे वीडियो की 5K लाइक्स टारगेट कंप्लीट अवगा नैन रैंडम ओकरनी सेलेक्ट चेसी वाल्लकी 500 डायमंड्स अनेदी टॉप अप चेसेस्तानु चाला सिंपल फ्रेंड्स मी यूआईडी मी लाइक अंटे मी लाइक चेसिनप्पुडु मी लाइक एन्नवदी मी यूआईडी ई रेंडेंटिनी किंद कामेंट सेक्शन लो कामेंट चेसंडी ओकेना अंड फ्रेंड्स मैं वीडियो टापिक वे एंटे मैं वीडियो टापिक गुरिंचि नेनु चेप्पडं कंटे सो मीरे चूडंडी सो मीकैते चाला थ्रिल्लिंग गा उंटुंदी ओकेना सो वीडियो अच्छे स्किप लिंक सो वीडियो नचते लाइक चेसेंडी सो इकड़ैते नेनु मन दग्गर 40 डायमंड्स उन्नायि सो इक्कड मन की मिस्टरी षाप लो चाला तक्कुवकि वच्चायि मन वेपन रॉयल वाउचर्स सो ఇవి తీసేసుకొని మనం అయితే వెపన్ రాయల్ స్పిన్ చేసి సో ఆ గన్స్ అనే మనం తీసేసుకొని సో ఒక్కసారి చూద్దాం వాటి అట్రిబ్యూట్స్ ఎలా ఉన్నాయి మనకి ఇన్ గేమ్ లో ఎలా వర్క్ అవుతాయి అనేది ఓకేనా సో అప్పుడే కదా మనకు తెలుస్తుంది మన ఇండియన్ సర్వర్ కోసే సో మనం తీసుకోవాలా వద్దనేది ఒక ఐడియా ఉంటుందన్నమాట ఓకేనా డార్లింగ్స్ సో మీకైతే వాటి అట్రిబ్యూట్స్ అయితే తెలిసే ఉంటది మన థామ్సన్ స్కిన్ కొచ్చేసి డబుల్ రేంజ్ ఉంది సింగిల్ రీలోడ్ స్పీడ్ ప్లస్ చేశారు ఇంకొకటి ఏంటంటే మాగజిన్ తక్కువ ఉంది దీనికి సో మన M82కి వచ్చేసి సింగిల్ డ్యామేజ్ సింగిల్ రీలోడ్ స్పీడ్ ప్లస్ చేసి మూమెంట్ స్పీడ్ అనేది మైనస్ చేశారు సో ఇప్పుడైతే మనం స్పిన్ చేద్దాం సో మీరైతే వీడియో నచ్చితే లైక్ చేయండి ఓకేనా ఓకే మన ఫస్ట్ స్పిన్ వచ్చేసి మనకి ఏమొస్తుంది ఓకే స్పాస్కిన్ 7 డేస్ నాట్ బ్యాడ్ సో మన లక్ వచ్చేసి 9% ఉంది సో వస్తుందో రాదో నాకైతే డౌటే సో పర్మనెంట్ అయితే రాదు అట్లీస్ట్ ఒక 7 డేస్ వచ్చినా సరిపోతుంది ఎందుకంటే మీకు చూపించాలి కదా సో ఓకే పర్పుల్ బాక్స్ అయితే మనకు వచ్చేసింది సో కంగ్రాట్యులేషన్స్ కూడా చెప్పేసింది Oh my god guys wow super kada asalu so okay congratulations cheppesi maniki ichindi just oka chinna grenade skin anamata but permanent ochindi ga no problem free ga vouchers vachesi permanent skin ochindi kabatti parled not bad kaani manaku kavalsindi mana thompson skin alage maniki m82b at least oka 7 days ku ochina maniki saripothundi okay మళ్ళీ మన దగ్గర వౌచర్స్ ఉన్నాయి కాబట్టి స్పిన్ చేసేద్దాం సో ఫ్రీగా వచ్చే స్పిన్ చేద్దాం సో అట్లీస్ట్ ఒక 7 డేస్ వచ్చినా సరిపోతుంది అయ్యా మాకి జస్ట్ ఒక 7 డేస్ కి సరిపోతుంది సో మళ్ళీ నార్మల్ బాక్స్ సో ఈసారి కూడా మొత్తం మనకి అనవసరమైనవే వస్తున్నాయి సో ఇంకా ఉన్నాయి సో స్పిన్ చేద్దాం సో నాకు తెలుసు లక్ అయితే లేదు మనది పర్మనెంట్ అయితే అస్సలు రాదు సో అయినా సరే స్పిన్ చేద్దాం ఇంకా 3 వౌచర్స్ ఉన్నాయి సో ఈసారి నార్మల్ బాక్స్ ఈసారి కూడా ఏమీ రాదు ఓకే M82B వచ్చేసింది గాయ్స్ మనకి M82B అయితే 7 డేస్ కి వచ్చింది ఓకే సో దీని అట్రిబ్యూట్స్ ఏంటి ఉన్నాయి సో అట్రిబ్యూట్స్ వచ్చేసి డ్యామేజ్ ఒకటి ప్లస్ ఉంది రీలోడ్ స్పీడ్ కూడా ప్లస్ చేసి మూమెంట్ మ్యాగజైన్ మూమెంట్ స్పీడ్ మైనస్ ఉంది ఓకే మూమెంట్ స్పీడ్ అయితే మైనస్ ఉంది సో ఇన్ గేమ్ లో చూద్దాం దాన్ని పట్టుకొని పరిగెడదాం సో తెలుస్తుంది మనకి మూమెంట్ స్పీడ్ అనేది సో మళ్ళీ M82B వచ్చేసింది సో లాస్ట్ అండ్ ఫైనల్ గా ఓకే ఒక వౌచర్ ఉంది సో స్పిన్ చేద్దాం సో మేబీ రాదు కావచ్చు మేబీ రాకపోవచ్చు सो इट्स ओके M82 सो अद मैं स्पिन अंत चूदा ट्राई चाहूं ओके गाइस मन की थॉमसन वे नाइस लास्ट वाउचर उ सो वाउचर तो मनमे सो फाइनली मन के 7 डेस्क वे इट्स ओके सो मनमे इन मैं ट्रेनिंग ग्राउंड चिन्ह गेम प्ले चूदा अंत गेम प्ले अब सो जस्ट वाट एट्रिब्यूट्स मैं चेक ओके सो वाट एट्रिब्यूट्स एला उ सो मन की थॉमसन वे डबल रेंज उ कदा सो दिन रेंज ने बटी सो चूदा एंत रेंज वरुक तस्कटो ओके सो इत मैं M82B सो पर्वे सिंगल डैमेज उबी मन की ग्लू वाल अंत नार्मल का ग्लू वाल को मन के डैमेज 99 सो नार्मल का बॉडी डैमेज सर 99 कदा सो चूदा इन गेम में मन की प्रजेंट डैमेज बॉडी डैमेज यानी हेड शॉट डैमेज यानी ओके सो अभी चूसद सो इवीं मन दर आलरे उदे मन अदर अदर सर्वर दी దీని లో వచ్చేసి రెండు పర్మనెంట్ ఉన్నాయి నా దగ్గర UMP ఒకటిను ఇంకొకటి వచ్చేసి స్కార్ పర్మనెంట్ ని సో ఇదన్నమాట మన థామ్సన్ సో నిజంగా చాలా బాగుంది స్కిన్ గాని దీని యానిమేషన్ గాని సో మన బండల్ కైతే సెట్ అయిపోయింది గోల్డ్ కలర్ లో కదా బాగుంది కదా సో స్కార్ఫ్ కూడా సో నాకు లాగిన్ లో వచ్చింది సో ఇది వేరే అదర్ సర్వర్ కాబట్టి సో అక్కడ ఫ్రీగా చాలా వస్తూ ఉంటాయి అట్లా సో మనకు గ్రానైట్ స్కిన్ వచ్చింది కదా ఫ్రీగా సో గ్రానైట్ స్కిన్ కూడా మీకు ఒకసారి చూపించేస్తాను అది సో ఇదే గ్రానైట్ స్కిన్ ఇది మన ఇండియన్ సర్వర్ లో మనకి ఫ్రీగా ఇచ్చాడు చాలా మంది దగ్గర ఉంటుంది ఇది నా ఫేవరెట్ ఫ్రెండ్స్ ఇది నా ఫేవరెట్ గ్రానైట్ స్కిన్ అన్నమాట మన ఇండియన్ సర్వర్ లో నా దగ్గర లేదు నా ఫేవరెట్ ఇది చాలా అంటే చాలా బాగుంటుంది లిటరల్లీ చెప్తానా
సో ఓకే, ఇప్పుడైతే మనం ఒకసారి ట్రైనింగ్ గ్రౌండ్లోకి వెళ్ళేసి ఒక చిన్న గేమ్ ప్లే అనేది చేసేసి దాని ఆట్రిబ్యూట్స్ గురించి అయితే మీకు చెప్పేసాను. సో దాని రేంజ్ ఎలా ఉంది, డ్యామేజ్ ఎలా ఉంది. ఓకేనా, సో మనం అయితే ఇప్పుడు ట్రైనింగ్ గ్రౌండ్లోకి వెళ్ళేసి ఒక చిన్న గేమ్ ప్లే అనేది చేసేద్దాం. ఓకే, నిజంగా ఫ్రెండ్స్ దీని రేంజ్ మాత్రం చాలా అంటే చాలా బాగుంది. హెడ్ షాట్స్ చాలా బాగా పడుతున్నాయి. సో ఎందుకంటే రేంజ్ ఉన్నప్పుడు హెడ్ షాట్ ఈజీగా కొట్టవచ్చు. ఓకేనా, సో రేంజ్ ఎక్కువ ఉంటుంది కాబట్టి. సో ఇది మిడ్ రేంజ్ వరకు అయితే బాగానే పనిచేస్తుంది. కాకపోతే బాడీ డ్యామేజ్ వచ్చేసి కొంచెం తక్కువ ఇస్తుంది. బాడీ డ్యామేజ్కి వచ్చేసి కొంచెం తక్కువ ఇస్తుంది, 18, 19, 20, 23 అట్లా ఇస్తుంది. కాకపోతే హెడ్ షాట్ వచ్చేసి చూసారా ఎంత లాంగ్ రేంజ్ నుంచి కొడుతుందో హెడ్ షాట్. సో హెడ్ షాట్ రేట్ వచ్చేసి 80 వరకు ఉంటుంది. ఓకేనా, సో ఇప్పుడు ఇక్కడ మీరు చూసుకోవచ్చు. సో వాడు మళ్ళీ బయటకు వస్తాడు. ఇప్పుడు చూసారా హెడ్ షాట్ 80 వరకు అయితే వస్తుంది హెడ్ షాట్. సో రేంజ్ చూసుకోవచ్చు. సో చాలా రేంజ్ వరకు అంటే మిడ్ రేంజ్ వరకు అయితే ఇస్తుంది డ్యామేజ్ అనేది. సో షార్ట్ రేంజ్లో వచ్చేసి ఏంటంటే బాడీ డ్యామేజ్కి ఎక్కువ కనెక్ట్ అవుతుంది. సో బాడీ డ్యామేజ్ కనెక్ట్ అయినప్పుడు డ్యామేజ్ అనేది తక్కువ ఇస్తుంది, చూసారు కదా. సో బాడీ డ్యామేజ్ చూడండి ఇక్కడ. సో 23, 22, 13, 18 అట్లా ఇస్తుంది కదా. సో షార్ట్ రేంజ్లో వచ్చేసి కొంచెం తక్కువగా వర్క్ అవుతుంది. సో ఇప్పుడు M82B చూడండి, హెడ్ షాట్ డ్యామేజ్. సో హెడ్ షాట్ డ్యామేజ్ వచ్చేసి మీకు ఒక్కసారి దీన్ని ఫ్రీజ్ చేసి చూపిస్తాను. సో చూసారా 663 ఇస్తున్నాయి. సో అక్కడ వచ్చి అక్కడ ఏంటంటే మన ఎనిమికి లెవెల్ 2 హెల్మెట్ ఉంది. ఓకేనా, సో ట్రైనింగ్ గ్రౌండ్లో వచ్చేసి అందరికీ లెవెల్ 2 హెల్మెట్ ఇస్తాడు కాబట్టి. సో హెడ్ షాట్ డ్యామేజ్ వచ్చేసి దీనికి ఇక్కడ 663 ఇస్తున్నాడు. సో కావాలంటే ఇక్కడ కూడా చూపిస్తాను, మళ్ళీ ఇక్కడ చూడండి. సో హెడ్ షాట్ డ్యామేజ్ చూడండి. సో ఇక్కడ 8 ఉన్నాడు. సో హెడ్ షాట్ రేట్ వచ్చేసి ఇక్కడ కూడా సేమ్ 663 ఉంది. సో బాడీ డ్యామేజ్ వచ్చేసి చూపిస్తాను. సో ఇక్కడ నుంచి మనం థామ్సన్ స్కిన్ యొక్క హెడ్ షాట్ డ్యామేజ్ చూడండి. ఒకవేళ మళ్ళీ బాడీ డ్యామేజ్ చూడండి. ఓకేనా, సో 73, 80. సో 80కి పైకి వస్తలేదు హెడ్ షాట్ డ్యామేజ్ వచ్చేసి, ఓన్లీ 80+ అయితే దాటలేదు. సో కిందికే వస్తుంది. బాడీ డ్యామేజ్ వచ్చేసి 23 దాటలేదు మన థామ్సన్ స్కిన్ది. ఓకేనా, సో మన M82 అయితే లెవెల్ 2 హెల్మెట్ ఉంటే మాత్రం. సో ఓకే, ఇక్కడ వచ్చేసి చూసారా 100+ వచ్చింది. సో కొంచెం మిడ్ రేంజ్లో కాకుండా ఇంకొంచెం దగ్గరలో ఉన్నారు కాబట్టి హెడ్ షాట్ వచ్చేసి 105 వరకు వచ్చింది. ఓకేనా, సో మిడ్ రేంజ్లో కాకుండా ఇంకా కొంచెం షార్ట్ రేంజ్లో ఉంటే థామ్సన్ స్కిన్తో హెడ్ షాట్ డ్యామేజ్ వచ్చేసి 105 వరకు వస్తుంది. సో షార్ట్ రేంజ్ కన్ను కాబట్టి అఫ్కోర్స్ ఉంటుంది డ్యామేజ్. అంటే షార్ట్ రేంజ్లో వచ్చేసి హెడ్ షాట్ బాగా పడుతున్నాయి, డ్యామేజ్ బాగా పడుతుంది. ఓకేనా, సో హెడ్ షాట్ బాగా పడుతుందని చెప్పట్లేదు, డ్యామేజ్ బాగా పడుతుంది. సో M82B కూడా బాడీ డ్యామేజ్ చూపించేస్తాను. సో ఒకసారి M82B బాడీ డ్యామేజ్, మన M82B బాడీ డ్యామేజ్ వచ్చేసి 114 లేదా 123, 160 అట్లిస్తుంది. సో నార్మల్గా అయితే దానికి స్కిన్ లేకుండా 90, 100 వరకు ఇస్తుంది. సో ఇందులో వచ్చేసి స్కిన్ ఉన్నప్పుడు ఏంటంటే, సో స్కిన్తో పాటు ఎంత వస్తుందంటే చూసారు మీరు, ఆల్రెడీ మీకు చూపించాను కదా. సో 114, 160. సో లాస్ట్ అంటే 173 వస్తుంది. హెడ్ షాట్ డ్యామేజ్ వచ్చేసి మాత్రం 663 వస్తుంది. సో లెవెల్ 2 హెల్మెట్, ఒకవేళ లెవెల్ అంటే అసలు హెల్మెటే లేకపోతే సో ఇంకా ఎలా అంటే ఎలాంటిది ఇస్తుందో ఇంకా తెలియదు, అంటే డ్యామేజ్ ఇంకా ఎలా ఇస్తుందో తెలియదు. సో ఓకే, మిస్ అయిపోయాడు. సో ఓకే, ఇంకొకళ్ళని వేసేసి వెళ్ళిపోదాం అనమాట మనం, అంటే ఇంకా వీడియోని ఎండ్ ఆఫ్ చేసేద్దాం. సో ఇక్కడ ఉన్నాడు. ఓకే, మన థామ్సన్తో బాగానే పడుతుంది. ఇప్పుడు వచ్చేసి ఒక్కసారి మన M82B ఒక 8 వేసేసి, సో మీకు ఆ బాడీ డ్యామేజ్ కూడా చూపించేస్తాను. సో మనం వీడియోని అయితే ఇంకా ఎండ్ ఆఫ్ చేసేద్దాం. సో ఒకసారి మీకు ఇక్కడ 8 ఉన్నాడు. ఓకే, 8. సో బాడీ డ్యామేజ్ చూడండి, 13, 15, 16 అట్లా వస్తుంది మన థామ్సన్తో. సో మన M82B చూడండి, సో బాడీ డ్యామేజ్ 132 పడింది, చూసారా. సో చెప్పాను కదా బాడీ డ్యామేజ్ వచ్చేసి 99 ఇచ్చేది. సో ప్లస్ అయింది అనమాట 132, ఎందుకంటే సింగిల్ డ్యామేజ్ ప్లస్ ఉంది కదా. సో అట్లా అనమాట. సో మన థామ్సన్ అయితే ఇంకా చెప్పనవసరం లేదు, హెడ్ షాట్ అయితే కిరాక్ పడుతుంది. సో ఎందుకంటే డబల్ రేంజ్ ఉంది కదా. సో డబల్ రేంజ్ ఉంటే సో ఆటోమేటిక్గా డ్రాగ్ ఈజీగా పడుతుంది. సో కొంచెం మిడ్ రేంజ్లో ఉందనుకో డ్రాగ్ అనేది ఈజీగా లాగొచ్చు. సో ఫ్రెండ్స్, మన ఛానల్లో వచ్చేసి ఫస్ట్ టైం అనమాట ఇట్లా గన్ స్కిన్స్ యొక్క యాట్రిబ్యూట్స్ నేను మీకు చెప్పడం, అంటే రివ్యూ చేయడం. సో నాకైతే చెప్పడం రాదు. సో నాకు నేను ప్రయత్నించాను, మ్యాక్సిమం మీకు అర్థమయ్యేలా చెప్పడానికే ప్రయత్నించాను. సో మీకు అర్థమయ్యి ఉంటే ఐఎమ్ హ్యాపీ. సో ఒకవేళ అర్థం కాకపోతే ఐఎమ్ రియల్లీ సారీ ఫ్రెండ్స్. సో మ్యాక్సిమం నేను ట్రై చేశాను మీకు అర్థమయ్యేలా చెప్పడానికే. సో నేను ఏమైనా తప్పుగా మాట్లాడుంటే సో తప్పుగా చెప్పుంటే ఐఎమ్ రియల్లీ సారీ ఫ్రెండ్స్. సో ఐ హోప్ మీకు వీడియో నచ్చే ఉంటుంది. సో నచ్చితే లైక్ చేయండి, సో నచ్చకపోతే డిస్లైక్ చేయండి ఫ్రెండ్స్. సో డిస్లైక్ చేసినా పర్లేదు, ఎందుకంటే ఫస్ట్ టైం కదా మనం ఇలాంటి వీడియోస్ చేయడం. అండ్ ఫ్రెండ్స్, ఈరోజు అయితే మన వీడియో టాపిక్ కింతే. సో నేను మ్యాక్సిమం ట్రై చేశాను మీకు కొంచెం క్లారిటీగా ఎక్స్ప్లెయిన్ చేయడానికి. సో నా వల్ల ఇంతవరకు చేశాను ఫ్రెండ్స్. మీకు నచ్చితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి, ఇట్స్ ఓకే, ఇన్నఫ్ అది ఇంకా. సో ఓకే ఫ్రెండ్స్, ఈరోజు అయితే మన వీడియో టాపిక్ కింతే. సో మనం మళ్ళీ నెక్స్ట్ ఇంట్రెస్టింగ్ అప్డేట్స్తో మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకేనా, అంటిల్ దెన్ ఫ్రెండ్స్, బాయ్ బాయ్.